Eh, kashalem, eh. Ekshat. Enga, baitilem, eh. দেখো চাইন বা, হ্যাঁ? কত আইতাম? কদিনে ঘুরিয়া গেলাম, বেটা করে বাইত পাই না, হ্যাঁ? হ্যাঁ? ও আল্লাহ, ইগু এ বা, পাইছিলাম, এ। এ, কোন গেলাম? পাগল। এই, হেতা, ইয়া। হ্যাঁ? এই। খাতা? হেতা। এই যে খাতা, ই গরম। এ, বাইতে। লুকাল, লুকাল। হ্যাঁ? লুকাল। এ, কোন গেলাম? এ, বাইতে, আইলো। হ্যাঁ? লাইলো, লাইলো, লাইলো। হ্যাঁ? লাইলো। হ্যাঁ, তুমি ও চিনো? ভাই, এমো। হ্যাঁ। এ, বাইতে এলাম, এম। তে? এই এমো। এ, মিজুতিয়ান, এম। তোমার বাড়ি কানো, বাড়ি কানো? হেই তে ইয়ো, লুকালো। হে, হ্যাঁ? বাইতে ইয়াম। লুকালো। এ, বাইতে, লুকালো। হ্যাঁ? এ, কিগু, কিগু আননি, কিগু আননি? লইলো, লইলো, হ্যাঁ? লইলো, লুকালো। বাইতে, হ্যাঁ? বাইতে। কিগু আননি? কিগু আননি? কিগু আননি? দূর, দূর বেটা। এ, লুকালো মে। কিগু আর, কিগু আর? লুকালো। হ্যাঁ? লুকালো। তোর বাড়ি কানো, বাড়ি কানো? এ, বাইতে মে। বাইতিয়া। ইয়া? বাইতিয়া। সিয়া। বাইতিয়া মো। ইটা কি জাত ভাষা? তেঙ্গে তেঙ্গে ভাই, পেতিয়া মো। সিয়া নাই, সিয়া নাই। কিগু? এ, ভাই, লুকালে, না, না। এই, ও, বাবা, আইছো তুই, বাবা। ও। ওই কি কুসিন ভাই, বুঝছো তুই? আর খানা খালি, খানা খালি লুকাইতাম, লুকাইতাম, বুঝছো তুই? কেনে লুকাইতাম? কি জানো, খা লুকাই আনলে আনি। আবার তুই কে বা করে? এ মানুষে কে? বাবা, তুমি সমাল, সমাল, সমাল। এ, ভাই, এ, লুকালো। ও, হুন, লুকালো। ও, হুন। ভাই, কিতা হইছে? ও, ফিরা লুকাইতাম। কানো কি, কিতা হইছে? ও, ফিরা লুকাইতাম, লুকাইতাম। তেঙ্গে তেঙ্গে, ও, হুন। বাইতিয়া মো, লুকালে মেন্দেম। তোমার বাড়ি কানো, কান থাকি আইতায় তুমি? বাইতে মো, আইজল আই, নাকি নামম? পিয়া সিয়ালে মো, সিয়া। লুকালে তো মেম। ও, খালি কয় সিয়া, আমি সিয়া বেটা খানা কিতা কয় আইজল, ইতা বেটার মাত তো আমিও বুঝিয়ার না। তুমি কান থাকি আইতায়? মিজোরাম, টাঙ্গিও লুকালাম। তোমার বাড়ি কানো? আচ্ছা, হুন বা। পাইতিয়াম। আচ্ছা, হুন, আমি কানো পাইতাম টাঙ্গি কসাই। ও তা খালি কয়, আউ তো টাঙ্গি সিয়া, ও তা খালি কয়। বাবা, তুই ওটা এক সাইড লাগাই দে। ওকে সাইড লাগাই দে, বুঝছত নি? এ, বাইতে। এ, ও হুন, ও ভাই। ও হুন, আমাকে লুকাইতাম। তোমার যাইতেও দে না, কি যাইতে? কিগু মানে আর, কিগু আননি, কিগু আননি বেটা, ওই? হ্যাঁ? লুকালাম, বাইতিয়াম। আচ্ছা, কসাই বা। কিতা কয় বেটা? খালি কয় লুকাইতাম। ও। আমি বাড়ি যাই কি? আরে, আমার সারো। ও হুন, ও হুন, ও হুন, ও হুন, ও হুন, নাকি না কিতা কয়? তানরে যাইতে দেও। তুই তুরা গুতা। এ, থামলো মে। আমাতুন। ওটা তো চশমা। আলা কালো মে। এ, লুকালো মে। মিজুতি আমলে, বাইতি আইম। অঙ্গে কাম। চা। তুমি ভাই আও, ভাই আও, বেটারে ডাকিও না। কে? বেটা ডরাইয়া আমি যাইতে কি দৌড়াইয়া। আচ্ছা, ও হুনো, ও হুনো। না রে, আমি না, আমি না, ও হুনো। আবার কই লুকাইতাম। কিতা হইছে? কি কি আর লুকাইবা কথা কয় কি? তুই যা, তুই যা, তুই যা, তুই যা, তুই যা। দই, লাউ, দৌ, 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 মাতের। হবায় যা, হবায় যা, হবায় যা। হাই লুকাইবার লাগে কয়। যাই গিয়া। ও বাড়ি বাইদি গিয়া, আর হো বাড়ি বাইদি বাইদি গি। কোন যাই গিয়া আল্লাহ। তুমি কানো যাইতে যাও কি? এখন তো তাইন গেছইন কি? এখন তানরে আর পাইতায় নায়। যাও কান থাকি, আইছো কানো মিজোরাম থাকি না নি? যাও তোমার বাড়িত কানো, বাড়িত যাও কি? কি হইছে রে ও? কইতে পারি না রে ও চাচা, বুঝছো নি? মানুষ কান থাকি আইছে, আইয়া আমরার হো যেন চাচা যেন। হ্যাঁ। তোমার গরম চা। হ্যাঁ। তানরে অনো বেরিলিস। বেটারে এমন বাটে বেরিছে। বেটারে খালি কয় লুকা। তো তাইন গিয়া ভাই লুকাইন হো, খেরর ফেনির আগুলাত গিয়া, গালির আগুলাত গিয়া লুকাইন, আবার টানিয়া বার করে, বার করিয়া অনো আনে। আবার কয় লুকা, আবার গিয়া ওবায়দি যাইন। খালি কয় আউটরা দে, টাঙ্গি দে। তাইন ইতা মাত বুঝইন না, বুঝছো নি? আমি ওবায় থাকি আইছি, আমারও বেটা একটাই লিছি, একটাইয়া খালি আমারে হেন জিম্মা দিয়া তইয়া খালি তাইন দৌড়াইয়া হরছইন। এখন আমি ছুটিয়া যাইতে পারি না বেটার থাকি। চাচা, ওখানতা বেটার লগে মাতিয়া দেখো চাইন, তুমি বেটার মাত ওটা বুঝবাও নি। আমি তো আর বেটার মাত কিচ্ছু বুঝছি না, খালি কয় কিতা আউটরা টাঙ্গি লুকালো হো মিজোরাম কয়, মিজোরাম ওখান তো বুঝি আর মিজোরাম থাকি আইছে। আর বাদ বাকি কিতা কয় আমি বুঝি আর না। এখন যাইতো কানো তাও তো কইতে পারের না। ও, তুমি কান থাকি আইছো? হ্যাঁ, আইজল আমো। বাইতে আম, লুকালো মে, বাইতে শ্যাম। আমি কয়দিন আসলাম আইজল। হ্যাঁ। মাত বুঝতাম পারি, কিন্তু মাতিতাম পারি না। মাততে পারো না? না, আমরা যেন মুসব্বির বেটা ঠেমা গরম, তাইন কুনবায়দি গেছইন? তাইন তো ভাই দৌড়াইয়া গেছইন কি? আর ও বেটায় কিতা কইছইন? ওখান আগে কও, ইখান তো বুঝছি না তানর মাত। বেটায় কর, মুসব্বির যেন বেটা, হ্যাঁ। ও বেটা, বেটার বড় ভাই। বেটায় চিনবার। মুসব্বির বেটা চিনবা ইতরা না বেটার হরু ভাই করিয়া। ও আচ্ছা। ও অনো খাইছে গিয়া গো। এখন ও বেটায় চিন পাইছইন না দেখে দৌড়াইয়া গেছইন গিয়া। তে তাইন যুদি বড় ভাই, তে তাইন খালি তানরে লুকাইবার কথা কইন কিতা লাগি? আর লুকাইলে আবার টানিয়া বার করিয়া নয়। ও যেন বেটায় যেন কইছে যে, হ্যাঁ। লুকালো, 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 মানে মাত তো আমি জানি, মাতিতাম পারি না। হ্যাঁ। কিন্তু মানে বেটায় তার বড় ভাইরে কইছে বাড়িত যাইতো আয় লইয়া। বেটা তো আইছে। ও আচ্ছা। ও ওখান। আর বেটায় তো মনে করছইন, মনে কয় চিন পাইছইন না। বেটায় চিন পার বড় ভাই। আর বড় ভাইয়ে হরু ভাইরে চিন পাইতা। তানরে চিনতা কান থাকি, তানর যেন ই চুল আর জুয়ো যে বুস বুসা দেখা যায়, বন থাকি বারইয়া আইছইন, ই চোগো বোগো যে ড্রেস তানর। ওটা লাগি তো বেটা দৌড়াইয়া হরছে, চিনতা কান থাকি তানরে। চিনার কুনু লাইন আছে নি কওছে? মুসব্বির বেটার বাড়িত নিয়া বেটার ভাই উতারে দিয়া আউক গইয়া নিয়া। আমি যাইতাম থুড়া একবার দিয়া। না রে বা চাচা। এ, কঙ্গে আমি। ও, হুনো বেটায় কিতা মাতের, ইতা বেটার মাত তো বুঝিয়ার না। গাইলার না দুয়া দের কিতা কর, হেউ জানে। এক কাম করো, তুমি লইয়া যাও রে বা। যাও রে বা, নিয়া দিয়াগো, দিয়াগো, বেটার বাড়িত নিয়া, বেটার ভাইরে নিয়া বাড়িখানো দিয়াগো, যাও। ও চাচা, আপনে যাইতা আছেন? যাও। মা, ও, হুনো, কিতা খালি বকে। ছিলে আমি। কিতা কর, বকে না, কিতা? খায়। যা বেটার বাড়ি যাও, আগে, আরো 2 কিলোমিটার আগে, আটো। যা বেটা, যা। এ, মুশকিল নাই। আটো। 1 কিলোমিটার দূর ওই বেটার বাড়ি, আটো। না গাইছে আমি। আল্লাহ, যাই খান নাই। বাজার এবার খানো কি কি লগ পাইছে? নাউজুবিল্লাহ। এ আল্লাহ, কেন বই? এ আল্লাহ রে বা। ই কি কি লাগাল পাইলো? খানো রে? ওলো, তুরা বাবা, বাবা, তুরা আয়, তুরা আয়। আল্লাহর দই, আমার নানি কলিঞ্জা ফুকাই যার। কিতা অইছে? ইদ্দো তো কিতার লাগি? মাতিস না। বাবা, না, তুই এটা টুকরো বাজার। মাসুক রে পাইতাম। খালি ও বার অইছি। খানোর পাগলি লগ পাইয়া যে বিপদো ফালাইছে আমারে। পাগল না বালা চিন পাইছি না। আমারে কয় লুকাইতাম। তে লুকাই আমি মনে হয় ইটা বিপদ মনে আইছে লুকাইতাম। লুকাইতে ফিরে টান দিবা করে ফিরে কয় লুকাও। যা বিপদো পড়ছি। বাদে যে আমির, আমিরও ওখান থেকে আইছে। আর ওগুরে মাঝে হারাইছি আমি আইছি। তুই গিয়া কাম কর। আমারে পানি আনি যা, আমার কলিজা ফুকাই গেছে। দৌড় দে, দৌড় দে। দৌড় দে। ও আল্লাহ। ও আল্লাহ। এ আল্লাহ। জলদি আন, জলদি আন, খাই। ওই আয়। এ আল্লাহ, এ আল্লাহ। দে উঠে খাই রে বাবা। ও আল্লাহ। হৌসা। হৌসা রে বাবা। হো গু। আমি তো লিগার বেটাই ঘুরে। আল্লাহ দিন ভাই, বিপদে পড়লাম নি। হ্যাঁ? হৌ দেখ, আমি রে লিয়ার। আমি আর ঘরো যাই, মাতিস না, মাতিস না, মাতিস না। ইয়া আল্লাহ, ইয়া আল্লাহ। আও, ও বাড়ি। তা, লুমান, তোমার চাচা কানো? চাচা তো ঘরো তাই। তানরে তুলা ডাকো চাই। ও চাচা, চাচা, কানো তুমি? ও কে ডাকিত্রা? জলদি বারো, মানুষ বুয়া, কে ডাকিত্রা? কি কইছে? কি কইছে? ও পাগল বেটা এগু একবারে। ও চাচা কোন না, চাচা কোন না? ও তো কি বেরিয়েছিল, বেরিয়েছিল। ও কি বেরিয়েছিল? ও চাচা কোন না, চাচা কোন না? আচ্ছা, আমি যে চাচা ঘরো না? ঘরো নাই নি? না। ও আচ্ছা, তে তানরে কও না বুলে, তানর যেন হুরু ভাই যেন আইজল আছলা। ও হেন, তে এক কাম করো, তুমি গিয়া তানরে কও গে, তাইন ডরাইয়া মনে কয় আইতা না সামনে, বুঝছো নি? কইও তানর হুরু ভাই যেন আইজল আছলা, তাইন। আচ্ছা, আমি যাইয়ার। ও চাচা, কানো তুমি? এইন হুরু চাচা আইছইন, বারো বা। কি কুর? ই পাগল, পাগল। না, না, আমরা হুরু চাচা। হ্যাঁ? হুরু চাচা। অগুনি? ও। ও, আইজল গেছিল অগুনি? ও। না বা। ও, তাইন। একবারে পাগলর বেশ ধরিয়া বাড়িত আইছইন। ইগু চুরর লাখান দেখা যার। ইগু ভূত, ভূত, ভূত। না, না বা, ভূত না। না। হুরু চাচা আমরা। তুমি বুঝলি কিলা? ও, তানর হো, দেখো, ফাও বাদি চাইয়া বুঝা যার। চিনি পারি নি? ও। ইগুন বালা বালি গেল আইজল। এখন খুব পাগলর বেশ ধরিয়া গেছইন, এখন কিতা করা যায়? মাতিস না, তুই মাতিস না। যাইতাম নি বাড়ি গিয়া? আও, আও, দেখি আইবা। আচ্ছা, উনি তো তোর সঙ্গে মনে হয় নি। আমার পুরা জো আছে, বিশ্বাস আছে তাইন হুরু চাচা। আচ্ছা নি। ও। তে আমি চিনি নাকি? ইগু জগবন্ধু লাগানি ইগু দেখি। আচ্ছা, আচ্ছা। কিতা বেটা? এ, দামেন, আচ্ছা, আচ্ছা। বাইতেন। ও বা, হর, হর, হর। আচ্ছা, হুন। আমিও কিতা বেচিতাম বা? আমার বেচার কিছু নাই রে বা, দাম কইতাম তোরে। ও বুঝতে, বুঝতে। আমি বালা বালি মানুষ আইলাম। আমার এখন দাম কত? আমি কিছু বেচা যাইছি না, কত বাবা? বাইতে, বাইতে, এলেন। ও বাবা, ওখান নি? ইটা কেন বাইতে। ইটা? ও চাচা। ওই, ইবা, উবা। ইটা আমার দাম কত? ইটা ভাঙ্গা উঠালো না কিতা কি? না, না। কে? এইন তোমার হুরু ভাই, তুমি চিনরায় না, বুঝছো নি? কি গো? বেটায় কর, তাইন তোমার ভাই, হুরু ভাই, কিন্তু মনে হয় দাম কত? আমি কিতা বেচবো কিছু আছে না, না, বেটা? কইতে ওখানে বইতা। ওহো। ওখানে বইবা লাগবে। ইগু হুরু ভাই নি? তে ইগু ইটা কি? ইগু তো লম্বা চুল কিলা, কিলা করলো? ইটা তো কিলা বানাইছইন, তাইন মিজোরাম বুলি আছলা, ওখানে গিয়া ওই কিন্তু বানাইছইন। মিজোরাম গেছলো। এখন তুমি তো ইনো রাস্তাত দেখিয়া তুমি দৌড়াইয়া গেলে। হই বেটা, হই। তুই না মাত দেখা হইলিস তুই বেটা, বাংলা মাত ইতা। এঙ্গে। আচ্ছা, হুন, ইতা চুল তো তোর আছিল না রে। দই লাগতে ভাই, ইতা কিতা রে? এই, ইতা চুল কাটিস। ইগু তোর চাচা বে, চাচা, চাচা উঠতো। তা তুই হুন না মাত দেখা কিতা করছ? কেমলো? ও তা মাতে, ও তা মাতে। মাতুত তাইন ফাউরি লইছ। হ্যাঁ? ছোটবেলা মনে হয় গেছো, ইতা মাতুত ফাউরি লইছ। কেমলো হয়? ইতা মিজোরাম থাকি থাকি, আর মিজোরামর ভাষা শিখিলিস। কেলেম, কেলেম। আচ্ছা, হুন বা। ও, কিওর কেলেম ভাইতে? ইতা আমি বিপদর মাঝে পড়ছি, ইতা বুঝতাম কিলা? মাত তো আমি বুঝিয়ার না, চাচা। আমি যা বিপদি অইছলাম বেটারে ইনো লইয়া, তুমি তো গেলায় গিয়া আমারে থইয়া। আমি যা বিপদি অইছলাম, তো হবালেই চাচা কইলা নিয়া বাড়িত নিয়া দিয়াও। আর ডরাইও না, লইয়া ঘরো উরো যাও, বুঝছো নি? আর আমি যাইতাম একবার, যাই কি বিকালে মিলমু তোমার লগে। আচ্ছা, যাও। আচ্ছা, ভাত তো খাইছে নাই কি? আও, ভাত তো খাইছত নি? অমলো। ওই বাকি টাকা দে, দম লইছি, যা। ভাত অমলো, মে। ওই তো অইছে, দম লইছি। এ, লুকালো। ভাত খাইছত রে, ভাত। অমলো। এই যে, খালি করে দম লইতাম। এ, উপা। তুই এম রে। আচ্ছা, দম লইছি, দম লইছি। কিতা কইন কিছু বুঝা যায় না। ভাত অমলো। ভাত খাইছি নি? ভাত খাইছি নি? কম লও। তো দম লইছি, মানে কত সময় দম দিতাম আর? কই, ভাত তো খাইছো নি? কম লও। আরে হায়। লুকালো। আচ্ছা, ভালো। ওই, বুঝাই। ও মাথা ফলে খালি মাথা, খালি লুকাইতাম কয়। কিগুয়ার, কিগুয়ার? লুকালো। ভাত খাইছো নি কইয়ার? কম লও। আচ্ছা, কছাইন, ইনো খান দম দিতাম কছাইন, ভাই, যা। ও, আচ্ছা, উবাইছি, কত সময় উবাইতাম কছাইন, কত সময় উবাইতাম? লুকালো। দম লও। কিতা খালি টানাটানি করো? খালি লুকাইতাম কয়, কিগুয়ার না কিতা? ভাত খাইছো নি? কম লও। ও তো দম লইছি। কত সময় দম লাগাইতাম? ভাত খাইছো নি? কম লও। লুকালো। ও, হুন, হুন, ফালাই দিবে। অনো ফালাই দিবে, হুন। ভাত খাইছো নি? এই পা, তুই আমলেম। গুবা কর। হুন, তুই ভাত খাইছত নি? কম লও। ও তুই তো খালি কর দম দিতাম, দম দিতাম। ঘরো যাইতাম আনতে। ভাত খাইছত নি? ঘরো যাই, হুন। ঘরো গিয়া ভাত খাওয়াইমু তোরে। ভাত খাইছত নি? কম লও। কত না দম দিতাম। চাচি তো উবা কইতে আছে। চাচি তো উবা কইতে আছে। কইয়ার তুই ভাত খাইছত নি? কম লও। দেখো, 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 চাচি তো উবা কইতে চিল্লার খালি। কম লও। আচ্ছা, লুকালো, কম লও। হ্যাঁ? ইটা কত উবাইতাম? এ আল্লাহ, এ আল্লাহ। হুন, এক কাম কর। ইটা মাত বুঝতাম না, তুই যা। তুই যা, যা। আমরা আবুল মিয়া কিছু মিছি ভাষা জানে। ওটা লিয়ে যা, যা, দৌড় দে। মাত হুনছাইন। তোরে তুই গেলে মিজোরাম পালা বানি। আর ও যে দেশ, ও যে রবি যাইলে, আর খালি আমারে কস লুকাইতাম। আমি তোরে ভাই, এবার কেউ কোনো দোষ করছি না। আমারে কেউ কি দিয়ে খুদাইতো। এখন মাতিছি কি, আমি তোরে জিকে পালা করি বুঝ। বাংলা ভাত খাওয়াইছত নি? ভাত খাইছত নি? কম লও। হায় রে হায়, ও তো খুব চাচির থাকি উবা করি রওনা নিয়ে আসছে। ইটা কিজাত ভাষায় কি আইলে কছাইন? কছাইন। ভাত চাইরটা করো গিয়া খাওয়া ভাই মায়। ও আল্লাহ, গিয়া আবুল আলী আয় না, কিতা কিতি কয় আমি কইতে পারতাম না। ওইছে। আবুল ভাই, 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 ভাই। ইয়াল্লা রে ভাই, তুমি মরো, ওতারা, ওতারা। তুমি কিছু মাত জানো, কিন্তু কত ভালোই আইছিলাম আমি নানি। হ্যাঁ। এখন উনি আমার ভাই, ও যে হরুয়া লাগছিল মিজোরাম। হ্যাঁ। এখন তো বিপদে পড়ছি। ও, আমি রে আইন দিয়া গেছে। কইলাম, "আরে ভাই, ঘরো ভাত চাইরটা খাইবে, খালি মরে দম লইতাম।" ও, তো দম লইয়া, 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 ও নাই আসি। এখন উনি ঘরো ভাত চাইরটা খাইবে। ফিরিয়া মরে কয় দম লো। কইয়া টান দে আবার লুকালো। আজ কয় আমি ঘরো গেলে লুকাইতাম, আমি কিতা করছি? আবার কয় দম লো, আবার ঘরো গেলে লুকাও। ও, তা জিকাইলাম, ভাত খাইছেন জিকাইলাম। ভাত খাইছত নি? কম লও। ও হুন, ও কয় দম লইতাম কয়। খাইছে না বেটায়। ওহো। ওখান কো। ইখানো খাইছে না নি? না, অমলর তো খাইছে না বেটা। আমার গো টানে খালি কয় লুকাইতাম কি? ঘরো গেলে লুকাইতাম কি? লুকানি না, ইখানো অমল কইছে বেটা ঘরো যাইতায়। হায় রে, হায় রে, আল্লাহ, আল্লাহ, হায় রে, আল্লাহ, আল্লাহ, বাসা তাই গেছত নি? আকে কি শিখতে পারছ, শিখতে পারছ না নি? হ্যাঁ? ভাত খাবারে। ও, আমি কইয়ার কয় দম লইতাম। কইতাম ভাত খাইছি না। খালি ওখানে লুকাইতাম, আবার ঘরো যাইতাম। ইটা বাসা হইল নি কথা? আমি বলি, "তুই তো বাসা জানোস তো।" ও। বাচ্চা সাথে আমারে, আয়। চলো, বাচ্চা এটা খাও। ইয়া আল্লাহ, ইয়া আল্লাহ, তোর দিন থেকে আইছে, খান তো কি যা বোঝা হোক আছে নি। কুল, তুমি এক কাম করো। তুমি ওদের দোকান মাত বুঝাও। আমার আর মাথা যাচ্ছে না রে ভাই। আমি বারে আছি। বুঝাও তুই ওগুতারে। আল্লাহ, আল্লাহ, খান তো কি কি আইছে রে বা। এ আল্লাহ, আল্লাহ, কতদিন আজ লইছে। কোন আল করে? খানো আবুল। এ আল্লাহ, আল্লাহ, ভাই, তুই আর ওগুতারে বুঝাই আয়, বুঝাই আয়। এ আল্লাহ, কিতা একটা কাটুক আনলো, আল্লাহ ছাড়া কইতে পারেন না। ভাই, তাই কোন হাল করে, হিগুরে গাঁৱত বাড়ি এলে মানুষ চিনি পাইতে না, চিন্তা করে। আল্লাহ, মারি দিছে রে, মারি দিছে। জি, ওই কিছু বুঝাইছো নি? বুঝাইছি। কিতা, কিতা, কিতা? টেকা উকা আনছে ভাইয়ে তোমার। আনছে নি? ওই, ওই। ও, টেকা আনো বহুত বছর হইছে। এরে, হ্যাঁ। তোমার ভাইয়ে আমারে কইছইন, "দাদা, হ্যাঁ। বড় জনর লগে মাতো তুমি, মাতিয়া আমারে এখান, আমি আর আইজল যাইতাম নায়।" এই জন্য নিয়া, নাগরে আর বাবা, যাইতা নায়, আর নাগরে বাবা। আর্জেন্ট হিসাবে এখান বিয়া দিয়া দিলাইতা। ভাগ্য, ভাগ্য ভাই, বিয়া হইছে নি? ও। ইয়াল্লা, ই কার ফুরি আনতে? এরে, বহুত বছরে ভাই ইগু আইছে, আর আতছাড়া করিও না। বিয়া এখান দিয়া দিলাও। আর কোনোবা যাইতেও নাই। যেছে এক কাজ কারবারও লাগাই দিবেন, পয়সা কড়ি আছে ফারা। বুঝাইছি, বুঝাইছি। এখন আমি যে তারা কইনা বাড়ি দিতাম, এগুলো কইনা বাড়ি দিত কে? দিত কে, কছাইন? মাত হইল? ওগুলো কইনা দিবে, এগুলো জমি টাকা দেখা দিব না কইনা। ও যেন আমরা রমজান যেন ঘটক আছে যে, হ্যাঁ, হ্যাঁ, হ্যাঁ। তানে টেকা কিছু দিলাইমু। ও তার কাছে যাই গিয়ে এক লাইন হয়ে যাব। কোনো লাইন হইতো নাই। এগুলো যে জঙ্গলি। আমি বুঝি না, চুল ওটা কাটক, বায় দেখা যাইব। ইগুর মাথাত মিজু ভাষা হামাই গেছে। আর চুল উল কাটার তাকো যদি, লাগো যদি, তে গিয়া আবুতা ফালাইয়া যাইব গি, পয়সাও হারাইবা, বাইও হারাইবা। এরে, টেকা কিছু দিমু, রমজান ঘটকরে, আর ও হেতার লাইন করি দিব। তে যাইতাম নি? ও যাইতাম গিয়া। চল, চল, তে বক, বক, টেকা তো কিছু আনছে মনে হয় নি? ও, ফারা টেকা আনছে। আ, যাই কি, তা যাই কি। এরে, জেলা হোক না নি, ওগুরে হারাই, ও ফাইলিছি। আসসালামু আলাইকুম, ঘটক সাব। ওয়ালাইকুম। ওয়ালাইকুম সালাম। বালা আছইন নি? জি, বালা, বালা। ওই বেখান থাকি? ও, আপনারে পাইতাম করি আইয়া। ওই, খুব হেরান হই আইয়ার। ই মুসব্বির আলী চাচা আমার লগে মিলা, তাইন তো জীবনেও আমার লগে একদিনটা মিলামিশা করলা না। আইজ হঠাৎ কিতা দরকার পড়লো, বড় পেরেশান হইয়া আইলা। ব্যাপারটা কিতা বাঙ্গাইয়া কউক্কা। ব্যাপার হুনো, হুনো আমি কই যাইতে। আমার ভাই গেছিল আজল হরুবালা। ইগু গতকাল বাড়িত আইছে, বুঝছো নি? আইছে যখন, তখন আমি মনে মনে কিতা চাইয়া যাও নি। চাইয়া তো ইগু আর বিয়া খান দিলাইতাম দেশো। আচ্ছা। মানে ইগু ফিরিয়া যাইতো না আইজল। মানে দেশো থাকতো আর কি। বিয়া খান দিলাম থাকবো না দেশো। ওই, ওই। ও, তোমাকে চাইছিলাম সুন্দর মতো কইনা দেখি দাও। আমার ভাই আবার ফার্স্ট ক্লাস। তুমি, এরে, তুমি গেলে দেখবায়। দামান আইজলি, সুজামাত। আইজল আছলা না নি? আইজল আছলা। এখন তুমি যে সাবা কইনা হইতো কও। তে দামান তো একবার দেখতাম পারমু। পারো, পারো, পারো ভাই। এটা খালি ও কথা কইও। দামান আইজলি। মান যে আইজলি দামান হুনা থাকলে কিন্তু। বিয়াত লইবা। কইও আমার বিয়াত যেটা লাগে দিমু। এবার দেখতায় নি? একবার দেখিলাই না। আও, আও। যাই কিছু বাইত না দেখাই। ফাইলে কইনা আছে কিন্তু দুই জাগাত। বাদেশ্বর এগু কইনা আছে, অত সুন্দর। বাদেশ্বর। অত সুন্দর কইনা, কিতা কইনা। ওই যে মানষে কইনা নি একটা গান আছে না, গানো, যে কইনা বালা বাদেশ্বর। ও বাদেশ্বর ওগু লাগাই দিম লাগে। ও, তে ঠিক আছে। আরেকগু খানো। কইনা আরেকটা আছে, ইগু আরি কিছু শ্যামলা বর্ণর আরি। ইগুর বাড়ি অইলো গি শাবাজপুর। আর মানে বাড়ি ঘর ইতার কইয়া লাভ নাই। না, ইতা শাবাজপুর না। জি। আমরা ওই যে বাদেশ্বর যেগু, অনো লাগাই দেই। আচ্ছা, এরে, দামান দেখিলাই। বাদ দাও। কারণ কিতা জানো নি, জীবন মরণর একটা ব্যাপার। এমনে অইবো না নি? বাদ দেও দেখা, ঠিক কইলে কুয়া। দেখাইতে নি, এটা দেখাইলে ঘটক বাগিবো, ঘটক বাগিবো। এমনে কুনু বুঝতে যাও গিয়া। কিতা কানাকানি করো দুইজনে? জুরে মাতো না। না, না, অইতো না নি। কানাকানি কিতা আমার বাঙ্গাইয়া না, ইটা আমরা মাতার এখান। ও, আমরা কইলাম যে বাদেশ্বরর গু আনতাম। আচ্ছা, অইবো, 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 অইবো। হ্যাঁ? অইবো। জিও করবায়। বাদ দেও, এমনে অইবো। না, একবার দেখিলাই। অইবো, হুনো, হুনো। জি। আমার ভাই ইগু ফ্রেশ, স্পেশাল, ইগু আজল আসবো প্রায় 30 বছর। চলো কইনা দেখিলাই, মিনু তো আর আপনে তোর বাড়িও তো কইতে দাঁড়ো। মানে, চলো। এরে, হুনো তে, জি। কইনা আমরা ওগু আনতাম, ওই যে বাদেশ্বর। আচ্ছা, গাঁও বাসা ফুড়ি, গাঁও বাসা ফুড়ি। এরে, আমার ভাই ইগু গাঁও বাসা। হ্যাঁ? কি গাঁও বাসা, কিলা কইতাম নি? ইগু গাঁও বাসা, আও, তে তো মিলি গেছে দুইজনে। আও, আউক্কা, আউক্কা। বউক্কা, অনো বউক্কা। ঘটক। কি? আলহামদুলিল্লাহ, অনো বউক্কা। কইনাও কিন্তু। হ্যাঁ? আস্তা বাদেশ্বর বাসা কইনা। মুসব্বির আলী স্যারে কইয়ার। কইনা যেগু। মাশাআল্লাহ। না, না। গাঁও বাসা কইনা। ও, ইটা আমি ডাকো, ইটা কিন্তু দেখউক্কা, তারার মাত অইলো গি দামান সুন্দর অইতো। ও, দামান দিগু আমার নানি। আমার ভাই ইগু গাঁও বাসা। আর ইখান আমি মানিয়া নিমু তুমার কথা খান। মানষে একটা ছিল আছে জানি। কইনা বালা বাদেশ্বর। গতিকে বাদেশ্বর। হয়। যা, আবুল ভাই, তুমি যাও, তাহলে লিয়া যাও। কইয়া দামান দেখতা, ঘটকে তো মিলতা। লাগুয়া, যাও। আনি লাগুয়া গিয়া। লইয়া আবুল ভাই লিয়া, দেরি অই যার, আমরা যাইতাম একবার ইয়া। আলহামদুলিল্লাহ, অইছে আমার ভাই। ইগু কুন জঙ্গল দি বার করি আনলা? দাম এম। কিতা বেচিতায়? কিতা কইছে, কিতা কইছে? সালাম করছে। ও, তুমার সালাম করছে। হে ইগু? ও তো আমার ভাই, তুমারে সালাম করছে। দাম এম, কঙ্কে কান্দন, লুকালে আমেন। ইয়াল্লা, ইয়াল্লা, ঘটক কিতা অইলো? আবুল ভাই, তো পানি আনো, তো পানি, পানি, পানি আনো। ইয়াল্লা, তো পানি দাও, তো পানি, পানি, পানি। ইয়াল্লা, ইয়াল্লা, ঘটক আনলো তারা। ও, উঠছে, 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 উঠছে। ও ঘটক, কিতা অইলো, কিতা অইলো? বাইরে দেখি, ইটা কিতা অইলো? মুসব্বির আলী সাব। হ্যাঁ। তুমি কইলায় গাঁও বাসা দামান, বড় আশা করি আইলাম। ইতা সুরত দেখিয়া, ইতা মাত কথা হুনিয়া, আমি হুশ টিকাইতাম পারিয়ার না। আর ই বাদেশ্বর কইনা বাড়িত গিয়া, তারা কিলা হুশ টুকিবা? হুসাইন ইতা তো করতায় না আছলা। বাইতে। তুমি কইলা গাঁও বাসা, হুনো। মুশকিল ইমলে। এ আল্লাহ, এ আল্লাহ। ওগু তখন থাকি হরাও। ও কিতা কইছে? ওগু তখন থাকি হরাও। বেটায় কইছে, যেন খাবাই তো বইতে পারবো, ইতা কুনু চিন্তা করতায় না। টেকা টুকাও আছে। ভাই বহুত বছর আজল আছিল। আর ও চাচা, তুমি কইলা গাঁও বাসা ফুয়া। রাখ, ওগু রাখতো কও, ব্যাগ রাখতো কও। মুশকিল নাই, মুশকিল নাই। গাঁও বাসা ফুয়া। মুশকিল নাই। ইটা দি কিতা অইতো, টেকা দি কিতা অইতো? তুমি না আমারে খালি ফটো কইলায়। ইগু গাঁও বাসা ফুয়া। ইটা 100 গুর মাঝে এগু। ও ওতানি তুমার গাঁও বাসা ভাই, হ্যাঁ? পয়লা উরুবো ভাই তুমি। খানো ছয়রে নয় বানাই দিলায়। ইটা তালিল নালি দিয়া আমি পারতাম না চালাইতাম। ঘটক, ঘটক। আমার জীবনে মিছা মাতছি না। আমি কইছি না যে আমার ভাই ই গাঁও বাসা, ই গাঁও তুলে কুনু এগু মিলাইতে পারে না। 100 তে পাইতে নাই। তুমি যাও না। ও তিন চাইর গাঁও বাসে, ওলা সকবো গো ভাই, ভাই, ভাই নি। ই গাঁও বাসা, ইলা কুনু গাঁওত নাই। এখন তুমি সব মাত ছাড়ো। বিয়া এখন তুমি লাগো, তুমার টেকা কত দেবা লাগে আমি দিমু। 50 দিতে লাগবো। অইবো। আর না কুনু লাইন করা ভাই, টেকা আনছে। টেকা আনছে, দেওয়া যাইবো। তুমি খালি বিয়া ওখান লাগাও। আটা লুতুক, আটা লুতুক। ইস রে, মারিলাইছে। আটা তো গরম নাই। দোকানে বাদে আনি খাবাইমু গো, আলি আটা খাইতে পাগল অই গেলো কিতা লাগি। এখন বিয়ার মাত চলে, তুমি আটা খাইতেছ না, ইটা কস কি বেটা? আটা নাই। কে? বেটায় পয়সার লগে চিন্তা করতা না লাগে, আরো দিয়া দিবো বেটা কুশ। ঘটক, যাও, লাগাই দিও, যাও, যাও, অইবো। হ্যাঁ? খাইবা যাও। তা, ঘরো যা, ঘরো যা, ঘরো যা। ঘরো যা, কি উল্টা না মাতিবো, ঘরো যা। এগুলো গাছ বেশ পাকুড়িও না। যাও, বিয়া কাজ দিলাই, বিয়া শুধু কাটলেই। যাও, যাও। আই, যাও, যাও। আই। ও, জানো, জানো। ইয়াল্লা, কুনু দিন লাগাইতাম পারি। ওটা বিয়া কান্দে ভাই, তুই ওর মুখে কাছে আগে মুখে হাইটে দাঁড়িয়ে গুজে বুতু। বন্ধু লাগানি ঘুরে বালা মানছে, বেটিন তা নাই। দেখাও লাগবো। কুনু রকম ঘুরে ওই বুতু করতো না। আল্লাহর হুকুম অইলে এমনে ওই লাইন। আমি ঘটকরে লাগাইছি, এক লাইনে দিব। করামদ্দা, বাড়িত আছইন নি দেখি। ডাক দে। খানো বেটা, আবার তুই যাইবা, খানো যা রে? ও, মানে এমনে যাইয়ার। তোর চাচা ঘরো নি? ওই ঘরো, ঘরো। তে যা, চাইন তানরে একটা ডাক দে। আচ্ছা, এই বাদ যা। ডাক দে। খানো রে ও? করামদ্দা। ও, ঘটক সাব। সালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছো? ওই ভাই খানো বা? ও, আপনার লগে তুলা এক কামে আইলাম। আমার লগে কাম? ওই। ও কথা কিতা অইছে? বই, বইবার কিছু আনো, বইয়া মাতি। এই যা, এই রে। চেয়ার আনি। ওই, ঘটক সাব, কতদিন আইছো? বেতালা গরম আইজ। ওরে, গরম দিছে আইজ কিন্তু। কিতা খাও, কোয়া? ও, দেনো দে। ও, বউ, বউ, চাই কিতা আজকে বড় আমার বাড়ি ভাই। আখতা, আখতা ফিক্তা। ভালা আছো, আল্লার হুকুম? জি অয়, ভালা, আল্লায় রাখছইন। এই ভাই, কিতা কাম? মাত অইলো গিয়া, তুমার তো ফুড়ি এগু ঘরো। অয়। আল্লার হুকুম, বউত সুন্দর গুন্দর ফুড়ি। আর আমি তো বাক্কা কয় জাগাত মাত ইয়ে করি রাখছলাম, আপনার ঘর আলি আমার লাগি মাতিছলা আর অউ হিসাবে। তে এখন আল্লার হুকুম অইলে দামান্দ এগু পাইছি, মানে ইলা বালা কাজ কারবারি আর দামান্দ আইজলি। ইতা এক দামান্দ সৎ মিলানি বউত কষ্ট। এখন মনে কয় আল্লার হুকুম আপনার নসিবও বালা, আর আপনার ঘর আলিও তো প্রায় সময় খালি আমারে আবাদ আবাদ খালি এগু দামান চাইও, এগু দামান চাইও। অউ মনে কয় আল্লার হুকুম অইগেছে, আর অউ জাগা অখন বই যাউক্কা আল্লায় দিছে। আচ্ছা, যে সময় আইছো, দামান্দে কিতা করে? দামান্দ আইজলি। আইজলি তো বুঝছি, দামান্দে করে কিতা? করে কিতা নানি? কিতা করে না অখান জিকাও। ইলা কুনু কারবার তারে আলু কও, পিয়াজ কও, আদা কও, সিজনেবল কারবার। মরচর সিজনো মরিচ, আদার সিজনো আদা, কাঁচা সবজির সিজনো কাঁচা সবজি। এর বাদে কিতা জানো নি? লোকেল ডিম, লোকেল মুরুগ, খালি মুরগিন। এ আমরার অন থাকি অনো নেবায়। ইতার করে কিতা ইখান আর জিকাইও না। করে না কিতা অখান জিকাও। আচ্ছা, যাই হোক, আপনে যে সময় করা দামান কর্মী আছে। অয়। তে আর দামান দুই দিন লইয়া আউক্কা না বা, দামান্দর তো গার্জেন আছইন না নি? গার্জেনও পাইলাই। দামান লইয়া আইন জানি, বুঝছো না নি? দামান্দে কইনা দেখিলাইলো, আমরাও দামান দেখিলাইলাম। এরপরে আল্লার হুকুমতে অনো মাত কথা ঠিক করিলাই। আচ্ছা। বুঝছইন না নি? আর আপনে তো আর সব জানতরায়, আপনার উপরে আমার পুরা বিশ্বাস আছে। বিশ্বাস আছে। আমার উপরে যখন আপনার বিশ্বাস আছে, আপনার ঘর আলিরও বিশ্বাস আছে, তে আর ইনো আপনে মিষ্টি আনতা, দই আনতা, বিস্কুট আনতা, চা আনতা, আর দামান্দেও মিঠাই সিঠাই লইয়া আইতো। ই দুইবার কিতা লাগি হেরানো যায়? তুমিও তুমার বেয়াইরে কিতা লাগি কষ্ট দিতায়, আর তুমার বেয়াইও বালা তুমারে কিতা লাগি কষ্ট দিতা? আমি চাইয়ার অখান একবারে তারা অন থাকি সাজি বাড়ি আইবা, অনো বইয়া মাত কথা মাতিয়া কইনা বিদায় করি দিলাইতায়। ই ফাজিল খরচত যাও কিবা। আর রমজান আলী ঘটকে আইজ দিন পর্যন্ত 101 হাছা মাত মাতিয়া বিয়া দেইন, কুনু মাত মিছা মাতইন না। কিতা মাত মাতিলায়? আর তুমার ফুড়ি গো আমার ফুড়ি না নি? ও তো মাত হুনলে ঘটকর, কিতা করতাম কও চাই দেখি। ইনো তুলা একটা সাজেশন দেস না। ই চাচা তো কুনুদিন আন্দু মাতইন না, যেখানো মাতইন হাছা মাত দিছইন। আফারে হউ এক জাগাত দিতায়, তে অইনো রাখিয়া, আর ই ফায়দার দরকার নাই। ও চাচায় কইছইন, চাচা, যেলা চাচায় কইছইন, ওলার কইলাক্কা। থাকক মাতলা। জি অয়। তার মাত থাকক ওলা, ডেট এগু ফালাই দেউক্কা। ডেট আমার মতে নানি। হ্যাঁ। ও কাইল আছে বৃহস্পতিবার, পরু শুক্রবার, শুক্রবার বার বালা। আর আমরা জুম্মা পড়িয়া, হ্যাঁ। মানুষ দুই তিনজন লইয়া, তান বড় ভাই আছইন গার্জেন, তানরে লগে লইয়া আই যাইমু। আর বুঝে বুঝে তুমি রেডি রাখিও। আর আমি তো আর লগে থাকমু। আপনে থাকা লাগবো। আর একবার উঠো, মাত এখান আছে। কিন্তু ভাই, এক দামান দিয়ার, দামান্দ আইজলি। অয়, আর ই চাইর পাঁচ গাঁওত ইলা কুনু ফুয়াইন নাই তার লাখান। বুঝছইন নি? দামান পাইতরা, মাশাআল্লাহ। মানে মরার আগ পর্যন্ত ইয়াদ করবা রমজান আলী ঘটকরে। কইবা দামান দিছে। তে ঘরে দি একবার যাউক্কা। ঘরো যাওয়া লাগতো নায়। আপাতত গুনতি আপনে চলউক্কা। ইতার এখন আর কাম কিতা, বাদে ইও করবা। ওই বুদ্ধি, মুম্বাই দিমু। ওই কষ্ট করাইলাম আইয়া। না, কুনু কষ্ট না। জি। যাউক্কা, আপনারে বা নামিয়া ঘটক থেকে। ঠিক আছে। আর মাত জাগাত থাকে জানি। মাত জাগাত। আরে, ইতাত নু খালি দুই দুশমন থাকইন, ওখান খেয়াল রাখিও। তোমার আমার ঠিক থাকলে আর আমার দামান বই যায় গিয়া তো হই গেছে। অয়। ইখান হুশ করিও। গাঁও বাসা দামান। ও, গাঁও বাসা আইজলি, দামান্দ আইজলি। আমার তো ওদিকে দিছে, যাও। জি, অয়, এই, আলহামদুলিল্লাহ। ভাতিজা। জি। দামান হুনিয়ার আইজলি। জি। মাশাআল্লাহ, আল্লায় মিলাই দিছইন। জি, জি। স্যার করো নে। জি। যা। তে তুমি অফিসিয়াল। ও, যা, যা, যা। আমি আই, তুমি তো দুই চাইরজন কইয়া আই গিয়া। গাঁও তো কওয়া লাগবো দুই চাইরজন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ঘটক। কিতা খবর? মিলাই লাইছি আল্লার হুকুম। আচ্ছা, আচ্ছা। দেখা দেখির মাত তো আমি বন্ধ করছি। এখন কিলা? এখন আপনারা অন থাকি সাজিয়া যাইবা, দামান লইয়া, আর কইনা অনো থাকবো। মাশাআল্লাহ, অইছে। বুঝছইন নি? চাচা, ইজ্জত খান নু জাগাত রাখতা। ওই, দামান কইছইন, দামান ই পাঁচ গাঁওর মাঝে। দামান কইছি পাঁচ গাঁওর মাঝে ইলা কুনু দামান নাই, ওলা দামান। আসলে বুঝাইতে না, দামান আইজলি মানে বুঝেন না। বুঝছইন তারা, বাদে তার বাত্তিও যে এগু আইজল মনে অয় কয়দিন রইছিল। ওগে দেখছি তার চাচার লগে কিতা ফিস ফিস করি মাতিছে। অউ চাচার আতো ছাড়িয়া আমার উপরে পড়ি গেছে। আচ্ছা, কি বারে, কি বারে? বিয়া আগামী শুক্রবারে। এখন বালা শেরওয়ানি। ও, লাগাইমু, লাগাইমু। আর অউ যেন দাসাআলা একটা টুপি, ওটা লাগাইও, তে চুল অকসাইন দেখা যাইতো না। দেখা না, আচ্ছা, দেখা যাইবো, চেষ্টা করবো, বুঝছো নি? কাম করিও, তুমি লগে যাওয়া লাগবো। আচ্ছা, চুল অকসাইন কাটাইলে কিতা বুঝো? না, ইগি কাটতো নায়। হ্যাঁ? চেষ্টা করবো, কাটাইতে পারি নি। আচ্ছা। তুমি লগে থাকিও। আমি গিয়া কিতা করতাম? আপনার না, না, হ্যাঁ? লগে থাকিও। তুমি তুমি আইও। আচ্ছা। তো কয়টার সময় বারইতাম? ও তো অন থাকি 11:30টায় বারইয়া। আর ও তোমার দোলছড়ার মসজিদো নমাজ পড়িলিমু। অন থাকি পড়িয়া যাইমু গিয়া। আচ্ছা, যাও। তেরা আল্লাহর হাওলা। আও, যাও। অইবো। আসলে বাজু মনো আছে নি আপনার? বিয়ালে মিলিও কিছু দিমু। অইবো, যাও, কাম পারলে লাগে। এক লগে দিলাইন জানি, একটা কামো লাগাইমু। আচ্ছা, যাও, জি? যাও, অইবো, অইবো, অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার জানা আছে, রমজান ঘটক ইটা মিস করতো নায়। ওই খানো রে, বাতু যা। আচ্ছা, জলদি আয়, খানো রে। তোর চাচার বিয়া কেন ঠিক অই গেছে? ওই যে রমজান ঘটকে ঠিক করি লাইছে, তুই দৌড় দে। তুই গিয়া না নি, আমির দে আর আবুল। আবুল না অইলে অইতো না, ইগিয়ে কিতা মাতি ফটো বুঝিতা না ওরা। ওই চাইনা যে শুক্রবার 12টার আগে আইতা, 12টা, 12:30টায় গিয়া নমাজ পড়া। যা, যা, দৌড় দে, যা, যা, যা। ও চাচা, আপনার বাড়িত যাইতাম আছলো, পথো পাইলিছি, ভালা অইছে। কিতা অইছে কও? আমরার হরু চাচার বিয়া, আপনে শুক্রবারে যাইতায়, যেলা পারইন যাইবা। ও যেইন মিজোরাম থাকি আইলা, তানর নি? অয়, ও তানর বিয়া। ও আচ্ছা, তানর বিয়া লাগাই দিছো নি? ও। আচ্ছা, তে ঠিক আছে, যাইমু আর কি, হ্যাঁ? ওই বতে। বার অই যাই, এখন ও, বার অই যাই, পথো পাইমু, পথো পাইমু। চলো, আল্লাহ যাই গিয়া। এবার নমাজ সময় অই যায়। আসসালামু আলাইকুম। আমরা বার অই যাই, বার অই গেছি। জি, দামান বার অই গেছি। তুরা চুল গেছাইন কিছু কাটাই তুমি মাতিও। পুরুম, পুরুম। পুরুম পারুম ইতা কও বাদ দিতে আরো। ইতা মাতিস না, ইতা মাতিস না। দুরুম, ইনো আস্তে ধীরে অইবো, দুরুম ধাক্কা কিচ্ছু করতে পারতা না। আস্তে ধীরে অইবো যেটা। শ্যামলো। ইস রে, আবুল কসম মাততো না কিচ্ছু। চাপা, আটা লুক তুক। ওই, খালি আটা আইতো। হেই, হেই, তে করো, এই বিয়াত আটা কেন আইতো? ভাত, ইনো ভাত, ভাত বানাইছি। ইনো আটা, আটা ভাত না, ভাত, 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 ভাত। টেঙ্গে, টেঙ্গে। ও ভাই। আরে কথা মাথা বাদ দিত কোনা? বাহ। আবুল ভাই, মনে কর জীবনর ঘটকগিরি আইজ তুমি জানি বার না, কিচ্ছু না, চলো, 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 ইটা বকাবকি করাইও না। আচ্ছা, মাতি না, আটো, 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 আটো। দামান লইয়া আইন নাকি রে? কোন সময় জুমার আজান শেষ অইল? ও দেখি আর এক পার্টি, ও পার্টি মনে হয়। না, কটকর দেখা যায় লগে। দেখা যাও দেখি তা হয়। আকুয়া দারো। শ্যামলো। এই, কিতা মাতে, বিগে কিতা মাতে, আবুল কসম মাততো না। এই, মাতিস, মাতিস, মাতিস। এখন ওটা করবার সময় নেই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। চাইন না, আমার তো দেরি অই গেছে, আমি নমাজ পড়ি আর অন্য তুরা। ও, এনো তুরা বয়ানো লাগি গেছলা, ইমাম সাব, বয়ানো লাগি গেছলা। আর অনো বিয়ার এখান আছলো, গতিকে কইলাম তে আর দেরি অই গেছে। ও সাব। জি। আকু করি যাই। দামান কানো? তুমি না কইলা আদরি দামান। ইগু দেখে তো পাগল এগু কিগু লইয়া আইছো রে বো। না, না। আতু বুতু। না, না, পাগল কি? জি না, জি না, দামান আজলি। পাইছে, উপায় এলে মো। ও ঘটক, এটা কিতা বুতু বুতু মাত মাত। দামান বালা, আপনার, আমরা, গরম তো, গরম তো, কোন এটা? আপনে চিন্তা করইন না জানি। দামান আজলি। আপনারে কইছি না নি? ই চাইর পাঁচ গাছ মাঝে ইলা কুনু দামান, ইলা মানুষ নাই, ইলা দামান নাই। কিতা মাত মাতিতরা, ইতা দামান দেখু পাইতা কানো, হাজারো একটা। একটা। ও। আজল দামান। চলো কুয়া, ভিতরে আমাক কুয়া। অনো উবাও। আতু বুতু এটা মানে গু দেখা যাও, কোথায় লইয়া আইছো আর কাম পাইছো না, ও গুগা অবস্থা দামান নি। ওরে বা। ওই বাতু ধরে, ওই কথা কই চাই ভাই। ও বা, গোদা দি কিতা করতে আটিয়ে যাইতা পারুন তো। আটা হোক কি? হ্যাঁ? ভাইতে, গদাতি হামলে ও। হর, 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 হর। এই! ভাইতে, লুকালে মে নে গদাইয়াম। এ, মিজু তিয়ালে মে। ভাইতে, বিয়াম লউন। চল, তোর ভাইর গেছে নিয়া দেই রে বা। আয় রে বা, আয়, আয়। তোর ভাইর গেছে নিয়া আওলা করি দেই আমি। আচ্ছা, জলদি আও, জলদি আও। আরে ও, মুসর বাইরে লিসা। বিয়া খাবাই লিসা। বিয়া খাবাই, ইতা কিতা খালাম করলা? এই, ইগু কিগু বে, ইগু কিগু? তোমারে আমি বারবার কইছি, তোমারে বারবার কইছি, চুলটা কাটা। মানা না, কিতা কথা, কিতা বকা খালি। ভাই, ফিরা কইস না, ফিরা কইস না। ফিরা কইস না, ফিরা লাত পাই দিমু। ফিরা কইস না। আল্লাহর হাল্লাইন। গুলামর গুলাম অকল কিগু লইয়া আইছ মাতু বুতু। আগরও কইছে গাঁও বসা দামান। তোর দিনর বেলা আইছে। লাগাল পাইছি না। পাগল দেখা যায় দেখতে এগু। দেখছাই দিব, হ্যাঁ? এ, বুঝছেন দামান। হাল্লা, হাল্লার ঘটক, হে কইছে ওগু বুলে আজলি দামান। পাগল দেখা যায় আস্তাগু। আস্তাগু, বুতুগু দেখা যায়। আইজ লাগাল পাইলাম নায়। বড় অইছে আবো ঘটকর বাজু, ঘটকর লাগাল পাইলই। এর বাদে বুঝতো আমার মান সম্মান সম্পূর্ণ দেবা লাগবো। আল্লাহর হাল্লার ঘটক আইস।